ބޭފުޅުންނާ ހަމަޔަށް މި ލައިވް ކަވަރޭޖް ގެނެސްދެމުން މިދަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ހަތަރު އަތޮޅަކަށް ފައްޓަވާފަވާ ދަތުރުފުޅުގަ މިވަގުތު ތާ އަތޮޅުގަ ހުންނެވުމާއެކު، ތާ އަތޮޅުން އެމަނިކުފާނު ވަޑައިގަންނަވާ ރަށްތަކުގެ މައުލޫމާތާ އަދި އެމަނިކުފާނު ވަޑައިގެންނެވުމުން ކުރިއަށް ގެންދާ މަރުޙަބާ ކިޔުމުގެ ހަރަކާތްތަކާ އަދި އެ ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގެން މި ކުރިއަށް ގެންދާ ކަންތައްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މިވަގުތު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ތާ އަތޮޅު އޮމަދޫއަށް. މީގެ ކުރިން މި އެމަނިކުފާނު އޮމަދޫއަށް މި ވަޑައިގަންނަވަނީ އެ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ވޭމަންޑޫއަށް އިއްޔެ ހަވީރު ވަޑައިގެން އެރަށުގަ މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އެރަށުގެ ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކެއް ގެ އަމަލީ މަސައްކަތް ފެށުމުގެ އިތުރަށް މުހިއްމު މަޝްރޫއުތަކެއް އިއުލާން ވެސް ކުރެއްވުމަށް ފަހުކަން ފާހަގަކޮށްލަން ޖެހޭ. އޮމަދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަށް މިވަގުތު ތައްޔާރުވަމުންދާއިރު، އަޅުމެން ޝާޒިޔާ މެދުވެރިކޮށް، އޮމަދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތާ މި ދަތުރުފުޅުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ހަރަކާތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އޮމަދޫއަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ތާ އަތޮޅުން ވަޑައިގަންނަވާ އަށްވަނަ ރަށުގެ ގޮތުގަ މި އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. އަދި ހަމައެހެންމެ މި ދަތުރުފުޅުގެ ތެރެއިން އޮމަދޫގެ ވެސް ހަމަ މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފައި. ގޮތުން މި އޮމަދޫގަ މި ގާއިމްކޮށްފަވާ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފެށުމާ އަދި ހަމައެހެންމެ ފުލުހުންގެ ޚިދުމަތް ނުވަތަ ފުލުހުންގެ މަރުކަޒެއްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ހަމަ މިރަށުގަ އެބައޮތް. މީގެ އިތުރުން ވެސް ހަމަ އޮމަދޫގެ ތަފާތު އެކި އެކި ބައްދަލުކުރެއްވުންތައް ވެސް އޮތްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އޮމަދޫއަށް ބަލާލާއިރު، އޮމަދޫއަކީ ވެސް ތާ އަތޮޅުގަ ހަމަ ފާހަގަކޮށްލެވޭ މި މުހިއްމު އާމްދަނީ ހޯދުމަށްޓަކާ ރައްޔިތުން ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް، މި ތަފާތު އެކި އެކި މަސައްކަތް ކުރާ ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ތާ އަތޮޅުގަ އާރްޓީއެލް ފެރީގެ ޚިދުމަތްވެސް ރަސްމީކޮށް އިފްތިތާޙުކޮށްފަ. މި ޚިދުމަތް އިފްތިތާޙުކޮށް ދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވޭމަންޑޫއަށް ވަޑައިގެން އެރަށުގަ އެކަމަށްޓަކާ ބޭއްވިގެންދިޔަ ޚާއްޞަ ރަސްމިއްޔާތެއްގަކަން ފާހަގަކޮށްލަން ޖެހޭ. މިއާއެއްކޮށް ހަމަ ތާ އަތޮޅުގެ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ތައާރަފްވެގެން ގޮސް އެ ޚިދުމަތް ލިބިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާރު މި ހިއްސާކުރަމުންދާ މަންޒަރުތަކަކީ، ރައީސުލްޖުމްހޫރިއްޔާ އޮމަދޫއަށް ވަޑައިގަންނަވާ މަންޒަރު. އޮމަދޫގެ ބަނދަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުފުޅު ކުރައްވާ ލޯންޗުކޮޅު މިވަނީ ވަދެފަ. އަދި ހަމައެހެންމެ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އޮމަދޫއަށް ފައިބާ ވަޑައިގަންނަވުމަށް ހަމަޖެހިފަވާއިރު، އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ އޮމަދޫގެ ބަނދަރު ސަރަހައްދުގަ މި ރައްޔިތުންނާ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުވައްޒަފުން މިވަގުތު ވެސް ތިބިކަން އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ދަތުރުފުޅު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ އަޅުމެންގެ ޓީމުން ޝާޒިޔާ މެދުވެރިކޮށް، ޝާޒިޔާ މި ގެންދަނީ ހަމަ މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެންނާ ހަމަޔަށް ހަމަ ވަގުތުން ގެނެސްދެމުން. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގަންނަވަމުން ކުރިއަށް ގެންދާ މަރުޙަބާ ކިޔުމުގެ ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ އެ ރަށްރަށުގަ ކުރިއަށް ގެންދާ އެހެނިހެން މި ރަސްމިއްޔާތުތަކާ ބައްދަލުކުރެއްވުންތައް ޝާޒިޔާ އަޅުމެންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ. މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ އޮމަދޫއަށް ވަޑައިގަންނަވުމަށް ހަމަޖެހިފަވާއިރު، ކުރިއަށްވެސް ހަމަ މިއަތޮޅުގެ އިތުރު ރަށްތަކެއް، މި ރައީސުލްޖުމްހޫރިއްޔާ އިތުރު ރަށްތަކަކަށް މިއަދުގެ ވަގުތުތަކުގައި ވަޑައިގަންނަވުމަށް އިތުރު ދެ ރަށަކަށް ވަޑައިގަންނަވާނެ. އަދި މިރޭވެސް ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވާ ބައްދަލުކުރެއްވުން ހަމަ މީގެ ތެރެއިން އެއް ރަށުގަ، މި ޚާއްޞަކޮށް މިއަދު ވަޑައިގަންނަވާ މި ރަށެއްގަ ހަމަ ކުރިއަށް ގެންދެވުމަށް ހަމަޖެހިފަވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން އޮމަދޫއަށް ބަލާލާއިރު އަޅުމެންނަށް އޮމަދޫގެ ބަނދަރަށް ބަލާލާއިރު ހަމަ ވަރަށް ބޮޑު ބަނދަރެއް ފެންނަމުން މިދަނީ. އަދި ހަމަ އެހެންމެ އޮމަދޫގެ ވެސް ހަމަ ކުރިއަށް ގެންދަން ޖެހިފަވާ ތަރައްގީގެ މަޝްރޫއުތަކާ، މިހާރު ފައްޓާ އަދި ނުނިމިހުރި ބައެއް މަޝްރޫއުތަކާ ގުޅޭގޮތުން ސަރުކާރުން އެކަންކަން ކުރިއަށް ގެންދާނެ ގޮތާ އަދި އެކަންކަމަށް ސަރުކާރުން ގެންގުޅުއްވާ ތަސައްވުރު ނުވަތަ ޕްލޭން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ހާމަކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކަކީ ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ ހުރިހާ ރަށްރަށަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދުމަތް ފޯރުކޮށްދީ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ ރަށެއްގެ ތަރައްގީގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ، އެކަމަށް މަގުފަހިކުރުމުގެ ގޮތުން ރައްޔިތުން މެދުވެރިކޮށް، އެކަންކަން އޮޅުން ފިލުވުމަށް ގެނެސްދޭ މި ބައްދަލުކުރެއްވުންތަކަށް ހިމެނޭ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުމެން ޝާޒިޔާ ހަވާލުކޮށްލާނަން. ކޮބާ ރެޑީ؟ އޯކޭ. އައްސަލާމު ޢަލައިކުމް ޝާޒިޔާ. އަޅުމެން ހަމަ ޝާޒިޔާ މެދުވެރިކޮށް، ތިބޭފުޅުންނާ ހަމަޔަށް، ރައީސުލްޖުމްހޫރިއްޔާ އޮމަދޫއަށް މި ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތު ހަމަ ގެނެސްދެމުން ދާނަން. އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވާ ލޯންޗުކޮޅު މި ވަގުތު މިވަނީ އޮމަދޫ ބަނދަރުގަ، އޮމަދޫއަށް ބަނދަރު ކޮށްފަކަން ފާހަގަކޮށްލަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަޑައިގަންނަވާ އެންމެ ފަހު އަތޮޅު ތާ އަތޮޅުން ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވާ ހަތްވަނަ ރަށުން ރައީސަށް މަރުޙަބާ ދެންނެވުން. އެގޮތުން މި ދަތުރުގަ ތާ އަތޮޅުގެ ހަތްވަނަ ރަށަކީ މި އަތޮޅު އޮމަދޫ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ތާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެބަ ވަޑައިގަންނަވާ. މި އަތޮޅުގަ ޖުމްލަ 13 ރަށް އޮންނައިރުގަ މި 13 ރަށަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ. މިހާތަނަށް އެމަނިކުފާނުގެ ހަތަރު އަތޮޅަކަށް ކުރައްވާ މި ދަތުރުފުޅުގަ އެންމެ ފަހު އަތޮޅެއްގެ ގޮތުން ހަމަ ތާ އަތޮޅުގެ ރަށްތަކަށް ރައީސް ވަޑައިގަންނަވަމުން މި ގެންދަނީ. އެމަނިކުފާނުގެ ލޯންޗުކޮޅު މިހާރު މިވަނީ މި ރަށަށް ބަނދަރު ކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. މި ރަށް ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އޮތްކަން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ރަށަށް ފައިބާ ވަޑައިގަންނަވާފަ. ރައީސަށް މި ރަށުން މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ މެމްބަރުން އަދި ހަމަ އޭގެ އިތުރަށް އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގަ މި ހިމެނޭ ސަރުކާރުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ އަދި ރަށުގެ ކުދިބޮޑު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ބަނދަރު ސަރަޙައްދުގަ އައިސް ތިބިކަން ފާހަގަކޮށްލަން. މި ރަށަކީ ގާތްގަނޑަކަށް 830 މީހުންގެ އާބާދީއެއް އޮންނަ ރަށެއް. ރަށުގަ މި ދިރިއުޅެނީ އާބާދީގެ ގާތްގަނޑަކަށް 55 އިންސައްތައެއްހާ މީހުން، ގާތްގަނޑަކަށް 400އެއްހާ މީހުން ރަށުގަ އެބަ ދިރިއުޅޭ. އަދި ރަށުގެ ސްކޫލް ކުދިންގެ އަދަދަކީ 90އެއްހާ ކުދިން. އަދި މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ހަމަ ކައުންސިލާ ވެސް ރައީސްގެ މި ދަތުރުފުޅުގަ ބައްދަލުކުރެވުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ ބޭނުމަކަށް ވެގެން މި ދަނީ ހަމަ ރަށުގެ ރައްޔިތުންނަށް މި ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އަދި ސަރުކާރުން ރަށުގެ ތަރައްގީއަށް ގެންގުޅޭ ކުރިއަރުވާ ކަންކަމުގަ ހަމަ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއާ އެކީގަ މަސައްކަތްތައް ކުރިއަށް ގެންދެވުން. އަދި އެކީގަ އެމްޓީސީސީގެ އެމްޑީ ވެސް ހުރުމާ އެކީގަ ހަމަ ކޮންމެސް ވަރަކަށް އަހާލާނަން ކިހިނެއްތޯ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ މިގޮތަށް ދަތުރުކުރައްވާތީ ރައްޔިތުންގެ ޚިޔާލު ކިހާވަރަކަށް އެބަ ލިބިގެން ދޭތޯ؟ އަދި ހަމަ ވީހާވެސް ބޮޑަށް މި ބަދަލުތައް ނުގެނެސް މަޝްރޫއުތައް ފެށުމަށް ކިހާވަރަކަށް އެހީއަކަށް ވެގެން އެބަ ޝުކުރިއްޔާ ފުރަތަމަ ތި ސުވާލު ކުރެއްވީތީ އިނގޭތޯ. މިހާރު މި ދަތުރުތަކުން މި އަނެއް އައިޑެންޓިފައި ވެމުން މި ދަނީ ރަށްރަށުގެ ރައްޔިތުން ދިރިއުޅުމަށްޓަކާ އެމީހުންނަށް ބޭނުންވާ ޒަރޫރީ މަސައްކަތްތަކަކީ ކޮބާތޯ އުމްރާނީ ތަރައްގީ ގޮތުން. ސްކޫލު ކަމަށް ވިޔަސް، ހެލްތް ސެންޓަރ ކަމަށް ވިޔަސް، ބަނދަރު ކަމަށް ވިޔަސް، މަގު ކަމަށް ވިޔަސް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެމްޓީސީސީއަށް ހަވާލުކޮށްފަ ހުރި ޕްރޮޖެކްޓްތަކު ތެރޭގަ މިހާރު އަޅުގަނޑުމެން އެބަ ހިންގަން މިވަގުތާ ހަމަޔަށް ވެސް 195 ޕްރޮޖެކްޓް އިނގޭ. އެ 20 އަތޮޅެއްގަ 115 ރަށުގަ. މީގެ ތެރޭގަ ސްޕޯޓްސް ފެސިލިޓީސްތަކާ، ހާބަރާ، ސްކޫލާ، ހެލްތް ސެންޓަރާ، މަގާ، މިހެން ގޮސް ވަރަށް ގިނަ އުމްރާނީ ތަރައްގީއަށް ބޭނުންވެފަ ހުންނަ މި މަސައްކަތްތައް މި އަސްލު ރަށްރަށުގަ ރައްޔިތުން ވަރަށް މިކަހަލަ މުހިއްމު ބޭނުންތައް ވަރަށް ބޮޑަށް ބޭނުންވޭ އަވަހަށް ނިންމަން. އެހެންވީމަ ގިނަ ޕްރޮޖެކްޓްތައް އަޅުގަނޑު އެމްޓީސީސީއަކީ ވިޔަފާރި ކުންފުންޏެއްވީމަ މި ޕްރޮޖެކްޓްގެ އިންނާނެ ޑިއުރޭޝަން. އެމްޓީސީސީން އަބަދުވެސް ފޯކަސް ކުރާނެ މި ޕްރޮޖެކްޓްތައް އިންނަ ޓައިމްލައިން ތެރޭ ނިންމަން. އެހެންވީމަ މީގެ ތެރޭގަ ދެން ހުރި ޕްރޮޖެކްޓްތަކަށް ބަލާއިރު، މިސާލަކަށް އަޅުގަނޑު މި ދަތުރުތަކުން މި އިނގެނީ އެރަށެއްގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވަނީ ހެލްތް ސެންޓަރު ކަމަށް. އިނދެދާނެ އެވަގުތު ހަމަ ސްޕޯޓްސް ފެސިލިޓީއެއް. އެހެންވެއްޖެކަމަށްވަންޏާ އަޅުގަނޑުމެން ދެ މަސައްކަތް ކުރަމުން ދާއިރު ބޮޑަށް ޕްރަޔޮރިޓީ ދޭނީ މި ހެލްތް ސެންޓަރގެ މަސައްކަތަށް. އެކަމް އަނެއް އޭގެ މާނައަކީ ދެން ހުރި ޕްރޮޖެކްޓްތައް މަތިން ހަނދާން ނައްތާލަނީކީ ނޫނޭ. އެހެންވީމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެބަ ލިބޭ ހާލަތްތައް ރަށްރަށުގެ ރައްޔިތުން. އެހެންވީމަ މި ޕްރޮޖެކްޓްތައް މިގޮތަށް ނިމިގެން ދިޔައީމަ ގާތްގަނޑަކަށް ކުރިއަށް މިއޮތް 5 އަހަރަށް ނުވަތަ 6 އަހަރަށް އެރަށެއްގެ ރައްޔިތުން އެ ބޭނުންވެފަ ތިބި އުމްރާނީ ތަރައްގީގެ ތެރެއިން ކުރަންޖެހޭ ކަންތައްތައް ކޮށް ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއްގެ ވާހަކަ އެމްޑީ ތި ފާހަގަކުރެއްވި. އަދި ހަމަ މަސައްކަތްތައް ފެށިގެން ވެސް މިދަނީ ހަމަ އެކި އަތޮޅުތަކުގަ އެކު އެކީގަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މަސައްކަތްތައް އަވަސްކުރެވުމަށްޓަކާ އެމްޓީސީސީގެ ޓީމުން ކިހާވަރަކަށް މި ތައްޔާރަށްތޯއޭ މި ތިއްބެވީ. އަދި ހަމަ ރައީސްގެ ވެސް ވަރަށް މުހިއްމު ވައުދެއް މި ޓައިމްލައިންތަކާ އެއްގޮތަށް މަސައްކަތްތައް ކުރިއަށް ގެންދެވުމަކީ. ހަމަ އެކަމަށް ކިހާވަރަކަށް ކުންފުނިން އެބަ ސަމާލުކަން ދެއްވާ؟ ދެން އެމްޓީސީސީއަކީ މިހާރު 45 އަހަރު ވާ އަނެއް ކުންފުންޏެއް ހަމަ މި މަސައްކަތުގެ ތެރޭގަ ފެށުނީންސުރެން އެ އުޅެނީ. އެހެންވީމަ ވަރަށް ރަނގަޅު ޓީމެއް ވެސް މި އެމްޓީސީސީ ތެރޭގަ މި މަސައްކަތް ކުރަމުން ގެންދޭ. އެހެންވެ ޓީމުން އަބަދުވެސް ކުރިއަށް ފޯކަސް ކުރާނެ. މީގެ މާނައަކީ އަޅުގަނޑުމެންގެ މިހާރު މައިންޑްސެޓް މި އިންނަނީ ޕްރޯއެކްޓިވްކޮށް މަސައްކަތް ކުރަން. ދެން ކޮން މަސައްކަތެއްތޯ، ދެން ކޮން މަސައްކަތެއްތޯ، އެއަށް ބޭނުންވާ މެޓީރިއަލްއާ އޭގެ މި ޕްރޮޖެކްޓްގެ ޓައިމްލައިން ތެރޭ، މިސާލަކަށް ފައުންޑޭޝަން އަޅާ ކިހާ ވަގުތެއްގަތޯ ކޮލަމް ޖަހަން ޖެހޭނެ، ޝީޓު އަޅަން ޖެހޭނެ. އެހެންވީމަ އެ ޓައިމްލައިނަށް ގެންދިޔުމަށްޓަކާ ހަމަ އަޅުގަނޑުމެންގެ ސުޕަވައިޒަރީ ޓީމުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުންދާނެ. ހުރިހާ ރަށެއްގެވެސް. ދެން ހަމަ ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ޑިޕާޓްމަންޓް ވެސް، ޑިވިޝަން ވެސް މަސައްކަތް ކުރަމުންދާނެ. ހަމަ މިއާ އެއްކޮށް ޕްރޮކިއުމަންޓާ ފައިނޭންސް ވެސް ހަމަ އެއްކޮށް މަސައްކަތް ކުރަމުންދާނެ. އެހެންވީމަ ހުރިހާ މުވައްޒަފުންގެ މަސައްކަތް އެމްޓީސީސީގެ މިއަދުގެ ސަކްސެސްއަކީ. ޝުކުރިއްޔާ އިނގޭތޯ އެމްޑީ. އާދެ، އަޅުމެން މި ގެނެސްދިނީ ހަމަ އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރގެ ވާހަކަފުޅެއް. ހަމަ ސަރުކާރުން އެންމެ ގިނަ މަޝްރޫޢު ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ސަރުކާރުގެ ކުންފުންޏަކީ ޓްރާންސްޕޯޓް، އެމްޓީސީސީ ކަމަށްވުމާ އެކީގަ އެ ކުންފުނިން މަސައްކަތްތައް ހަލުވި ކުރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ކުންފުންޏަކީ ހަމަ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމާ، ބަނދަރުތައް ތަރައްގީ ކުރުމާ، އަދި ހަމަ މިނޫންވެސް މި ދަތުރުގެ ތެރެއިން ހަމަ ތަފާތު ގިނަ މަޝްރޫޢުތަކެއް އެބަ ހަވާލުކުރެވިގެން ދާ ކުންފުންޏެއް. ރައީސްގެ ވެސް އަދި ހަމަ ސަރުކާރުގެ ވެސް ތަސައްވުރަކީ މި ހަވާލުކުރެވޭ މަސައްކަތްތައް ވީހާވެސް އަވަހަށް ނިމި، އެ ކަންކަމުގެ ފައިދާޔާ އެ ކަންކަމުގެ ލުއިފަސޭހަކަން ރައްޔިތުންނަށް ލިބިގެން ދިޔުން. މި ރަށުގަވެސް ހަމަ މުހިއްމު ދެ މަސައްކަތެއްގެ ފެށުން އެބަ ކުރިއަށް ގެންދޭ. އެގޮތުން އޮމަދޫގަ އޭޓީއެމް ތަރައްގީ ކުރުމުގެ މި މަސައްކަތް ނިމި، އެ ޚިދްމަތް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ފައްޓަވާ ދެއްވާނެ. ކުރިއަށް ދެން އޮންނާނީ ހަމަ މަރްޙަބާ ދެންނެވުމަށްފަހު ދެން މި ރަށުގަ އޮންނާނީ އޭޓީއެމްގެ ޚިދުމަތް ރަށުގަ ފައްޓަވާ ދެއްވުން. އަދި އެއަށްފަހުގަ އޮމަދޫގަ އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅާދެއްވުން ވެސް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ ގެނެސްދޭނަން. އަދި ރައީސްގެ މި ދަތުރުފުޅަކީ ހަމަ ރައްޔިތުންނާ ގާތުން ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މި ގެންގުޅުއްވި ތަސައްވުރުގެ ދަށުން ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ކަންކަމަށް ހޯދުމާ އަދި ހަމަ ކައުންސިލްތަކާ އެކީގަ މަޝްވަރާ ކުރެއްވުމަށްޓަކާ މި ބޭނުންވާ ހިޔާލުތައް ހޯދުން. ރައީސް މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލު ކުރައްވާނެ. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. ކުރިއަށް ދެން އޮންނާނީ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުން. އެ ރަސްމިއްޔާތު ގެނެސްދޭން. އަދި އެއަށްފަހުގަ މިރަށުގަ އޮމަދޫގަ އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށް ބާއްވާ ރަސްމިއްޔާތު ވެސް އޮންނާނެ. އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްމިއްޔާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިހާ ހިސާބުން މިވަގުތު ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތުތައް ހަމަ މި ގެނެސްދެމުން ދާއިރު، މި ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ ރަށަކަށް ވަޑައިގެން ވެސް، ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމާ އަދި ހަމަ އެހެންމެ އެ ރަށްރަށުގަ ކުރިއަށް ގެންދާ ތަރައްގީގެ މަޝްރޫޢުތައް ފެށުމާ އަދި ނިމުން ފާހަގަކުރުމަށް ކުރިއަށް ގެންދާނަމަ އެ ކަންތައްތައް ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިދަނީ ގެނެސްދެމުން. ދެން މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި ދާދި ދެންމެއަކު އޮމަދޫއަށް ވަޑައިގަންނަވާފަވާއިރު، އޮމަދޫގަ ކުރިއަށް މިއޮތީ ޝާޒިޔާ ފާހަގަކޮށްލި ގޮތަށް، އެރަށުގަ ބީއެމްއެލުން ގާއިމްކޮށްފަވާ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން. އަދި ހަމަ އެހެންމެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން ވެސް އެރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާއިރު، މި ހަރަކާތްތައް ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ވަގުތުން ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނީ. ދެން ތާ އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅަށް ބަލާލާއިރު، ޝާޒިޔާ ފާހަގަކޮށްލި ގޮތަށް މި އޮމަދޫއަކީ އެއަތޮޅުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ހަތްވަނަ ރަށުގެ ގޮތުގަ މި ވަނީ. އަދި ހަމަ އެހެންމެ ކުރިއަށް ވެސް ހަމަ އިތުރު ރަށްތަކެއް އޮތްއިރު، ތާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަށް ވެސް ހަމަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ދަތުރު ކުރައްވާ ގޮތަށް ނުވަތަ ވަޑައިގަންނަވާ ގޮތަށް ހަމަޖެހިފަ މި ވަނީ. މީގެ އިތުރުން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މީގެ ކުރިން ވެސް ހަމަ ތިން އަތޮޅަކަށް ވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު މީގަ 30އަށް ވުރެ ގިނަ ރަށަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާއިރު، އެންމެ ފުރަތަމަ އެމަނިކުފާނުގެ މި ދަތުރު ފައްޓަވާފަ ވަނީ ވާވު އަތޮޅުންކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމަ އެހެންމެ މި ކުޑަ ރަށެއް ބޮޑު ރަށެއް ނުވަތަ ހާއްސަކޮށް އާބާދީއަށް ބެލުމެއް ނެތި ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެ ރަށަކަށް ބޭނުންވެފަވާ މުހިއްމު މަޝްރޫއުތަކާ އަދި ހަމަ އެހެންމެ އެ ރަށެއްގަ ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ މަސައްކަތްތައް ކުރިއަށް ދާ ގޮތާ އެކަންކަން ކުރިއަށް އޮތް ތަނުގަ ގެންދާނެ ގޮތް، ޚާއްޞަކޮށް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއެކު އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ގޮތް އަދި އެކަންކަން ސަރުކާރުގެ އިދާރާތަކާ އަދި ހަވާލުކޮށްފަވާ ކޮންޓްރެކްޓަރުން މެދުވެރިކޮށް ކުރުމުގަ ކުރިމަތިވެފަވާ އެކި އެކި ކަންކަމާ މައްސަލައެއް އުޅޭނަމަ، އެކަން ހައްލުކުރުމަށް ވެސް ހަމަ ރައްޔިތުންނާ މަޝްވަރާކޮށްގެން މަސައްކަތްތަކެއް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރެވިގެން ދާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުތަކަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ ވީހާވެސް ގާތުން މި ޚިދުމަތް ކުރެއްވުމަށްޓަކާ މި ރައްޔިތުންގެ މަޝްވަރާޔާ ޚިޔާލު ކަންކަމުގަ ހޯއްދެވުމަށް ކުރައްވާ ދަތުރުފުޅުތަކެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފަ ވަނީ. އަދި ހަމައެހެންމެ އެގޮތުގަ ރާއްޖޭގެ ހުރިހާ ރަށްރަށަކަށް ވެސް ހަމަ ދައުރުގެ ތެރޭގަ މަދުވެގެން ދެ ފަހަރަށް ދަތުރުފުޅެއް ކުރައްވާނެކަން އެމަނިކުފާނު ވަނީ މީގެ ކުރިން ވެސް ހާމަކުރައްވާފަ. އަދި އެއާ އެއްގޮތަށް މި ދަތުރުފުޅުތައް ކުރައްވަމުން މި ގެންދަވަނީ. ދެން މި ފަހަރަށް ބަލާލާއިރު، މި ފަހަރު ހަމަ މީގެ ކުރިން އާއްމުގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވަނީ ފަހަރަކު އަތޮޅަކަށް. އެހެންނަމަވެސް، މި ފަހަރުގެ ދަތުރުފުޅު ފާހަގަކުރެވިގެން މިދަނީ ހަތަރު އަތޮޅަށް ހަމަ ވިދިވިދިގެން މެދުކެނޑުމެއް ނެތި ހަމަ އެއް ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ކުރައްވަމުން ގެންދަވަނީ. އަޅުމެން މިހާ ހިސާބުން ޝާޒިޔާ މެދުވެރިކޮށް ބީއެމްއެލުން ޚާއްޞަކޮށް މި ރާއްޖޭގެ ބޭންކިންގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން މި މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ޝާޒިޔާ ތައްޔާރަށް ހުރުމާއެކު ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ރައީސްގެ ދަތުރުފުޅުގެ ތެރެއިން ދެން މި ގެނެސްދެނީ އޮމަދޫގަ ހަމަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދްމަތް ފެށުމާ އެކީގަ ބީއެމްއެލްގެ ސީއީއޯ ޝަރީފް ހުންނެވުމާ އެކީގަ ހަމަ ކިހިނެއްތޯ މިހާރު ރައީސްގެ ޓާގެޓަށް ވާސިލުވުމަށްޓަކާ މަސައްކަތްތައް ކުރިއަށް ގެންދަވަނީ؟ ކިހާވަރެއްގެ ކުރިއެރުމެއް ލިބިފަވޭތޯ މިހާތަނަށް އޭޓީއެމް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގަ؟ އާދެ، މިހާރު ވަރަށް ގިނަ އަތޮޅުގަ އޭޓީއެމް ހުރިހާ ރަށެއްގަ ބަހައްޓާ ނިމިފަ މިވަނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ދެތިން ހަތަރު އަތޮޅެއްހެން މިހާރު ބާކީ އޮތީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި އޮކްޓޫބަރު މަސް، މި މަސް ނިމުމުގެ ތެރޭގަ، މި މަހުގެ ތެރޭގަ ހުރިހާ މި ރަށެއްގަ ބަހައްޓާ ނިންމާލެވޭނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ގެންދަވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. ސީއީއޯ ވެސް އެ ފާހަގަކުރި ގޮތަށް މިހާރު ހަމަ ވަރަށް ގިނަ އަތޮޅުތަކެއްގަ އޭޓީއެމްގެ ޚިދްމަތް، އޭޓީއެމްގެ މި ހަމަ އިމާރާތްތައް ޤާއިމް ކުރެވި އޭޓީއެމްތައް ބަހައްޓާ ހިދުމަތް ފެށިގެން މި ދަނީ. ސަރުކާރުގެ ޓާގެޓަކީ އަހަރު ނިމިގެން ދާއިރު، ނުވަތަ އަހަރުގެ ފުރަތަމަ 3 މަސް ނިމިގެން ދާއިރުގަ މި ޚިދުމަތް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ތަރައްޤީވެ، ނުވަތަ މި ޤާއިމްކޮށް ނިމުން. އެ ލުއިފަސޭހަކަން ރައްޔިތުންނަށް ލިބިގެން ދިޔުން. މިހާތަނަށް އައިއިރުގަ ހަމަ ވަރަށް ގިނަ އަތޮޅުތަކެއްގަ މިވަނީ ފުރިހަމަ. މިހިސާބުން އަޅުމެން މި ގެނެސްދެނީ އޮމަދޫގަ ބީއެމްއެލް އޭޓީއެމް ހުޅުވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލް ރައީސް، ކައުންސިލް މެމްބަރުން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުން މަތިން ހިންގޭ ޕްރޮޖެކްޓް ދަށުން މިރަށުގަ އޭޓީއެމް ޚިދުމަތް ދިނުމަށް ބާއްވާ ޚާއްޞަ ޙަފްލާއެއް. މި ރަސްމިއްޔާތު ފެށިގެންދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ މި ރަށުގަ އޭޓީއެމް ޚިދުމަތް އިފްތިތާޙް ކުރުން. މި ޚިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ، ދާއިރާގެ މެމްބަރުގެ އިތުރުން ކައުންސިލް ރައީސް. ޝުކުރިއްޔާ. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ކައުންސިލްގެ ފަރާތުން ފިލާ ހަވާލުވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ރައީސް ބައިވެރިވެވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހެއް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ ވަގުތުން މި ގެނެސްދިނީ އޮމަދޫގަ ބީއެމްއެލްގެ އޭޓީއެމް ބަހައްޓާ އެ ޚިދްމަތް ރަސްމީކޮށް މި ރަށުގަ ފެށުން. މި ޚިދްމަތް ފައްޓަވާދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑުމެން ދެންމެގަ މި ބީއެމްއެލްގެ ސީއީއޯގެ ވާހަކަފުޅުގައި ވެސް ފާހަގަކުރައްވައިފި ހަތަރު އަތޮޅެއް ފިޔަވާ ހުރިހާ އަތޮޅެއްގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތްތައް މިހާރު ހަމަ ނިމިފަ ވާކަމަށް. ސަރުކާރުގެ އަމާޒަކީ އަންނަ އަހަރު ފެށި ގާތްގަނޑަކަށް 2 މަސް ދުވަހުގެ ތެރޭގަ ނުވަތަ މާޗްގެ ނިޔަލަށް ދާއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކުން އޭޓީއެމްގެ ޚިދުމަތް ހަމަ ލިބިގެން ދިޔުން. މި ޚިދުމަތް ވެގެން މިދަނީ ރަށްރަށުގެ އާއްމު ރައްޔިތުން މި ފައިސާ ޖަމާކުރުމާ ނެގުމުގެ މި ކަންކަމުގަ ކައިރި ރަށްރަށަށް ދިޔުމާ ނޫނީ އެކަމުގަ މި އުފުލަމުން ދިޔަ ތަކުލީފަށް އަދި ދަތިކަމަށް ހަމަ ލުޔެއް ގެންނާނެ އަސާސީ ޚިދްމަތެއްގެ ގޮތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަކުރައްވަމުން ގެންދަވަނީ. ސަރުކާރުން ހަމަ މި ދަތުރުގަ ވެސް ވަރަށް ގިނަ ރަށްތަކެއްގަ އޭޓީއެމް ބަހައްޓާ އެ ޚިދްމަތް މިވަނީ މިހާރު ފެށިގެން ގޮއްސަކަން ފާހަގަކޮށްލަން. މިއާއެކު އެކީގަ އާއްމު ރައްޔިތުންނަށް މި ލިބިގެންދާ ފަސޭހައިގެ އިތުރަށް ރަށްރަށުގަ އިޤްތިޞާދީ މަސައްކަތް ކުރާ ފަރާތްތަކުން ނުވަތަ އިޤްތިޞާދީ ގޮތުން ވެސް ހަމަ ރަށްރަށަށް މިހުރި އެކިއެކި ދަތިތަކަށް ލުއި ލިބިގެންދާނެކަން ސަރުކާރުން ހާމަކުރައްވާ. މިރަށުގަ ދެން ކުރިއަށް އޮންނާނީ މިރަށުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ އިތުރަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް، ކައުންސިލް އަދި ހަމަ ވަޒީރުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. އެއަށް ފަހުގަ މިރަށުގަ ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ކައުންސިލްއާ ބައްދަލުކުރެއްވުން. އަދި ހަމަ އެ ބައްދަލުވުމުގެ ތެރެއިން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގަ މި ހިމެނޭ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. މީގެ ބޭނުމަކަށް ވެގެން މިދަނީ ހަމަ ވަކިވަކި ދާއިރާތަކުން ރަށުގެ ރައްޔިތުންނަށް މި ހުރި ދަތިތަކާ އަދި ހަމަ އިތުރަށް ރަނގަޅުކުރަން ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ކަމާ ގުޅުންހުރި ފަރާތްތައް މެދުވެރިކޮށް، ސަރުކާރަށް އެ މައުލޫމާތު ހޯދުން އަދި ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު ކައުންސިލްތަކަށް ދިނުން. އަދި މި ރަށުގެ އެންމެ ފަހު ކަމެއް ގޮތުގަ މި އޮންނަނީ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލެއްވުން. އެގޮތުން ރަސްމިއްޔާތުގެ ތެރެއިން ވެސް ރަށުގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ސަރުކާރުން ރޭވިފައި ހުރި ކަންތައްތަކާ އަދި ހަމަ ރައްޔިތުންނަށް މި ދަތިވާ ކަންކަމަށް ހައްލު ހޯދާ ދެއްވުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރައްވާނެ ގޮތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ހަމަ ކޮންމެ ރަށެއްގެ ވެސް މި ރައްޔިތުންގެ ބައްދަލުވުންތަކުގަ މި ދަނީ އިޢުލާން ކުރައްވަމުން. ތ. އޮމަދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް މި ފެށުމަށްޓަކާ މި ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ވަޑައިގަންނަވާފަ. މި މަރުކަޒާ އެކީގަ މިރަށުގަ ފުލުހުންގެ ޚިދްމަތް ދިނުމަށްޓަކާ ހަމަ ބޮޑު ލުއިފަސޭހަ ލިބިގެންދާނެކަން ފާހަގަކޮށްލަން. މިހާ ހިސާބު މި ގެނެސްދިނީ ތ. އޮމަދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކޮށް އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. صدق الله العظيم. بسم الله الرحمن الرحيم. އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ތާ އޮމަދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ތާ އޮމަދޫ ކައުންސިލްގެ ނާއިބު ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މި ދާއިރާގެ މެންބަރު ބައިވެރިވަޑައިދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މިގެންދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޮމަދޫއަށް މި ކުރިއަށް ކުރަމުންދާ ދަތުރުފުޅުގެ ތެރެއިން އޮމަދޫގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭއްވިގެން ދިޔަ ރަސްމިއްޔާތު އަދި މި އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ހަމަ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރެއްވުން. އެގޮތުން ހަމަ އެއަށް ފަހުގަ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވުމަށް މި ބާއްވާ ޖަލްސާ ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން ހަމަ ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ޝާޒިޔާ މެދުވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ގެނެސްދެމުން ދާއިރު، އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ މިވަނީ ތާ އަތޮޅު އޮމަދޫއަށް. މި އޮމަދޫއަށް ވަޑައިގެން އޮމަދޫގެ ރައްޔިތުންގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތަށްފަހު އޮމަދޫގެ މުހިއްމު ދެކަމެއް މިވަނީ ކުރިއަށް ގެންގޮސް. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށްފަހު، ފުލުހުންގެ އިދާރާގެ، މި ފުލުހުންގެ މަރުކަޒެއް އެ ރަށުގަ ގާއިމްކުރުމަށްޓަކާ އެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ނުވަތަ ބިންގާ އެޅިގެން މިދިޔައީ. އޭގެ އިތުރުން ވެސް ޝާޒިޔާ ފާހަގަކޮށްލި ގޮތަށް އޮމަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމާ އަދި ކައުންސިލް އިދާރާ، ކައުންސިލްއާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރުމުން ވެސް އޮމަދޫގަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުމެން މިވަގުތަށް ކަވަރޭޖް މި މެދުކަނޑާލާނަން. އެހެންނަމަވެސް ހަމަ ކުރިއަށް އޮތް ވަގުތުތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާނެ ވާހަކަ ދަންނަވާލަން. ދެން އޮމަދޫއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ ވަނީ ކިނބިދޫއަށް. މިހާ ހިސާބުން އަޅުމެން މިވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާނަން. ވައްސަލާމު ޢަލައިކުމް.